아침 공기가 유난히 차갑게 스며들던 날이었다. 창문을 조금만 열어도 코끝이 얼얼했고 재채기는 마치 준비된 듯 연달아 터졌다. 휴지 더미가 책상 위에 산처럼 쌓이고 코 주변은 벌겋게 달아오르고 문득 또 시작됐구나 싶었다. 환절기만 되면 찾아오는 그 고질적인 비염 말이다. 이런 날이면 몸이 먼저 신호를 보낸다. 눈이 간질거리고 바람 한 줄기에도 코가 시큰하고 냄새는 흐릿해지고 집중하려 해도 머리 안쪽이 둔하게 울리고 말도 모르게 한숨이 길어진다. 참 별거 아닌 증상 같지만 일상을 갉아먹는 건 언제나 이런 작은 불편함들이었다. 그러던 어느 순간 신문 한 귀퉁이에서 300초 추출물로 비염 증상 35% 개선이라는 문장을 보았다. 자연의 약초에서 해답을 찾는다는 이야기가 이상하게 마음을 끌었다. 늘 약에만 기대었던 나에게 300초라는 식물은 조금 생소했지만 처음 듣는 이름의 풀이 오히려 더 순하고 믿음직하게 느껴졌다. 알아보니 300초는 오래전부터 염증을 진정시키고 면역 반응을 도와주는 성질로 알려져 있었다. 흡사 들판에서 은은하게 피어나는 작은 풀 한 포기처럼 몸속 과민하게 반응하는 점막을 조용히 다독여준다고 했다. 연구 결과에서 평균 35%나 증상이 완화됐다는 수치를 보고 나니 한번 믿어볼까 하는 마음이 슬며시 고개를 들었다. 비염은 티나지 않게 사람을 지치게 한다. 하지만 몸은 때로 자연에서 길을 찾는다. 누가 크게 치료해주지 않아도, 어떤 약이 극적으로 고쳐주지 않아도 우리를 살리는 건 이렇게 작은 변화일지도 모른다. 오늘도 따뜻한 차를 한 잔 데우며 생각했다. 조금씩 나아지는 하루면 충분하다.